台灣話藝術媠閣好，國珍解說兩句仔，予你做參考。解說解說，解文說字。當年春天雨水較無穩定，水庫有當時就會較欠水。啊，實在古早吼，看著這个水，竟然也有才調編四句聯。當然國珍啊，捌共你開講過，四句聯看著天然的景致，無論講山，無論講水，無論講海面，抑是平洋，各種的景象，攏是帶動心內的感動。主要攏是尾仔彼幾句，欲講男女間的感情。國珍今仔日就特別抾，抾佮水庫，抾佮水溪仔，佮水池，佮水有牽連的四句聯，佮所有觀眾朋友，咱互相來研究。咱逐個聽四句聯，心情放予較輕咧。見面頭一條，咱來講：池中無水天做旱，天頂落霜地下寒。咱哥無娘通做伴，較慘六月無水泉。四句聯講池中無水，這正正就是天公伯仔所造成，是天做旱，天咧製造苦旱，這無奈。啊，換一个角度來講，若天頂落霜，地下就寒咯。有當陣燒，有當陣冷，主要我欲講我的心情啦。我戀愛的人，咱哥無娘通做伴，較慘六月無水泉。好好，你共看偌嚴重就好。閣來，因為講心內戀愛彼種經過，實在無才調描寫，對你的意愛無才調表達。四句聯攏有編編講，一定欲共你追求佮著。閣來這條四句聯講，一尾好魚毋食著，收到江中尾直搖，掠你袂著，予你笑，堅心做夢拍佮著。你共聽，一尾好魚毋食著，我呢再三對你表示我的心意，你就是毋。袂輸講江中的魚仔，你毋食著，我吼想盡辦法，毋食著無要緊，我用釣釣無，我掠你袂著，當會予你笑。我為著欲追求愛情，四句聯雖然咧講釣魚仔，雖然咧講網魚仔，實在嘛咧講男女間，女方咧追求男方，抑是查埔這爿咧意愛查某囡仔，講掠你袂著，予你笑，堅心做夢，釣袂著，用網仔欲共你拍佮著，是講吼，咱兩个糖甘蜜甜愛情好的時陣，有當時嘛會煩惱，煩惱對方歡笑呢。嘛有彼个四句聯，佮水佮水底原來有牽連。閣來這條講，蝦仔出世六支手，三班大尾水面泅，兄哥佮娘好過手，毋通橋過怪成舟。這就是講吼，看講彼个水底蝦仔出世六支手，啊三班上澆雞，三班魚大尾水面咧泅。毋過看這魚蝦水質，攏講暫時的爾。國珍按呢講，四句聯過去的燒報歌，重要是後壁這兩句。後壁這兩句講兄哥佮娘好過手，你佮我已經互相意愛，我心肝已經交你啊，你毋通按怎，毋通橋過怪仙舟。這句舟就是講共平戲送。古早有一句話講共平戲丟，你已經得著我的心肝，你毋通橋過怪放船過水無痕，連拐仔都共平戲送，共平戲丟，按呢號做毋通橋過怪仙舟。聽這四句聯，咱心情共放予輕，你講有看好無？